rương lên chân na đi cứ chỉ rương chữ bà răng na vẹp bòn tận đằng khẹt xem riệp nhóm an tay xem riệp pi dục bay ngày nhóm à rom ta chờ mỗi khi xa bắt miền thì à rom nhóm bằng quy mưa ai cả ra đây không có tài đời sai đời sai nhóm an chụp lên chân na ban chụp xây chăn kim nâng ở nơi mà chụp nôn tiết miền là ôn xây nó xây nhẹ tiết đàm bay ở cốt này dây trăng đã được tọc một nhóm cả ta lôi đại cốt rồi pi bỏ màu pi bị chia chôn xây pi bị chia chôn máu lắm cốt dốt tới nè hai ba chợ bán miền nơi so trop ở bay khác đại chia sầm an ai đặt nơi lưu tọc sầm rap đó bầm nó cho mọi bị chia chôn tập bốn có chơi đẹp nhóm ta còn bên đây là sim riệp tại nhóm bàn sớm đăng lui hai đây là sim riệp còn đặt phần trăm cái đại thầy có ở bên đây thì lời nếu còn thằng còn bên đây nữa vùng thổ nhóm ta là đây nơi nào nơi đây gì gọi khỏi đây sầm khăn ở quạt tập tua không phải thằng ta lui rob sắp liên đồ châu đồ rồi liên chứ nè thằng ta quạt đó song giảm mạnh đắp xong chẳng mày có chơi chỉ mỗi nhóm vì rã u lắc nhóm đắp vô bàn này tay chia chầm lao sờ rốc cứ miên ca ai tự vô bàn nhóm trong chú ý quát này chui chẳng mấy ai tại quát miên chầm ho thà rồi lôi xong chỉ mỗi nâng bom ôn rong cua trong sông bị gì bom ôn rong cua mà khai pi khai bay khai nhóm nâng chưa diêm tới vậy chỉ mỗi bom ôn chôn rong cua đảm bay ở chân rong cua đó là cả ở cột nè con tay rương mũi để khi mà chơi tập đạp con vĩnh chụp phải gì dạng mách bờ tận kia cho phải gì phụ có thể vì bộ phải chia chân mà chầm nốt cho lôi bị tận kia cho lôi bị tận kia hai chân nè chia chân chân nè chân ở lấy đi cái hơi bị khi ông bỏ mối rương chung hai khi ông đau cái rương bàn hai khi ông bàn son để than rương tha rương đi đó mình tranh thì vì thi đó tranh mình tranh nơi mà chuẩn hiên mới tiết cứ chắp lên chân na chắp các ba mà xin càng chân khinh chắp tăng mà nơi mà phây bốn nẹ bẹp con tặng ô vô mà xua chùm lái đó trọc xâm bạc đại bộ kê miền ta nổ ná miền ấy khác nổ ná miền ấy khác đảm bây rớt ô đó hốt đục đó bầm nổ bà cái vì ba mình thưa ta một chú bài ni dương áp đăng tha thở thư ta một chú bài nào thế ni chưa còn là chưa tốt sẵn bộ côn nhom mình đấy mình men chia ca bọc bọc mình chia lưu miên vị thiên ca ấy đi chỉ tu sạ bọc côn nhom chia mà tệ cho bao nhom thằng bà dương lên rong chấm cứ rong chạm bắt miên chậm lại thì nè vị thấy na mũi ở đây đi lên chân na đi quạt đây đa trở đây đa thoáng rồi chúa mua nẹt thông tới vẹt vân được nông rương năng do do chúa mua nẹt thông tới vẹt vân được nông rương năng chia sẻ do tiền chúa mua sắm đặt thằng ở đây để tiết chẳng thay đi sầm đại thập đại đấy cả lốp khốn cả lại sầm đại thập đại cả ban trên nơi dịch đại thay ca bắt được sai rồi hơi hơi nhom ban bắt được nhom ban bẩm plư nhom ban bộ sẽ tăng biệt tăng bị mốt không nhom tha nhom score bảy đầu sẽ đập nòng cho bạn này lốp group con và tê chiết tiền ngu lốp mình vô bảy đầu lốp tới phải lắp và lốp cho môi nắng trong hôm ai cái chôn được on làm gì và lốp lại group con và tê và pu của phong đàn giấy à ô này trang ai pu giấy bị ấy tiết lên chân na xem riệp nè ai sẽ đáp tới ai chơi này châu còn mất à sẽ đáp chân đứng lên chân na đi quạt này giấy đáp quạt này giấy hát đôi chiều miên nè nơi bị cào nơi bị cào ta nè nơi bị cào chưa là na đang tục cái sơ tẩy tại nhóm mới đôi chiều mình khơi vậy thì tại phía phía với bà quạt cứ quạt hát đôi chiều miên xin na vô kia đẹp ao và cái gì na vô nó bẹp na tục ơi đọc tha thì ba tục ơi cái sự kiện to tới nhom xong mình thu thập tha thì bài đấy nhom còn tại đời sau nhom tới nhom thấy do mình giấy cua đây được nhom chuột mùi bom pháo này cứ tìm mối nhom sản phẩm pháo có chốt bom pháo đông lên to ba và cá chia rụp hiệp bắt tạc cam rư cô tạc cam ấy đá có bốn ấy nhảy nhảy nơi xem hiệp cô bọc non nhom cứ chui bằng thoi cầm đầy đấy đôi chui đọc tha thì ba thật đôi chui ở nhà thôi khai xem hiệp này cứ chui bằng thoi cầm đài ở vó bom ôn dương cùng ao non khi bỏ bộ đông
ตว่าดักกองลานหรือก็ใส่ใส่ปลัวต้องเบอร์อ่อนนั่งเหมือนบานพอดีสมัยก่อนเธอจะเอาแต่เจ้รวมคืนนี้ดักเปียดังตื้อสลักแฮดหรือตื้อตลาดกาหรือตื้อสมัติกันนะตื้อตามได้บองโอนโยนคืนตื้อหาบักฟ้าเต้อาจจะโตมากกว่าทรงยุติท้อสมอันดรากมโรมีทีวีได้กี่อาช่วยบ้านได้เหมือนกระลุยนะช่วยเมทีวีได้เหมือนกระลุยนะไอ้บอมโอนเตะตรงเตะกระซูงจุดติดท้อดำไปส่งเมทีวีได้ที่ดักนักตามสลาดบงไข่โม่แล้วซีมเรียบน้ำโอนใช้มือเตะตาตาเมียนเมทีวีประมาณเนี้ยไอ้เตะตรงที่เตะที่ไหนนอนมาทำไมบ่าจังยืมเตะจูบเรียบจอมไอ้กระซ่าดังตามเลยใช่ปะเฮ้ยนอนคนนี้ดับอันยาโถอันยาโถซีมเรียบโดยจีมีนหลบเลี่ยงไอ้อภิบาลงมวยตัวเรื่องนั่งจังส้มเอาดับอันยาโถดับลูกเลี้ยงนั่งอ่ะเฮ้ยมินไอมองนี่คือชกตะเละลอยอะไรเกี้ยยังมาในนอมจังพี่ผมยังเมื่อเคยในให้แต่จังมาลอยเกี้ยคือชกตะเละลอยอะไรเกี้ยนะรองจำเมื่ออันยาท้อหรือก็ตลาดกาไออาเกตออกสลายผู้พวงหรือทับดังจานให้อะไรนี่พดังจานให้ตายสำเร็จย่อมตามแต่ย่อมชูเลงจะแนบตัวช่วงกระทาเลงจะนะขมิ้นไอซองบองปอนตีมอดอมองนี่คือโซนไปมรองวิธีมิ้นแต่มวยได้จับคอดกลวนซัวจำลอยดำใบรบรอบสมบัติได้คอดมิ้นจับตังอ้อเนี่ยแปะปอนตาประมาณนึกน้องนี่นั่งอันนั้นวิธีได้ถือตั้งดังซอดังขมายคือจับปูช่วยบานปูช่วยปูสายหายปูบานปรับหายครับย่อมมันแมนเชื่อสมัติเต็กตัวละกามันแมนเชื่อเนี่ยท้อมันแมนเชื่อมันใจยุติท้อเตย่อมความตาเชื่อเนี่ยกระแสมันเนี่ยบานตรมแต่ช่วยสายบานตรมแต่ช่วยดอนมาเตะอยู่บอลติดตัวไอ้บอมโอนบอมโอนจังดังจังเราหนักสายไอ้คือดังเตยเนี่ยแปะปอนเมียนกระซูงเมียนเนี่ยท้อเมียนตละกาเมียนปลีเมียนไอ้จังเตยนะย่อมมันนักนะย่อมเคยบองโอนมีนตุกลำบะขยมยุลนะก็บรรทายขยมอัดมีนสมัติพิบช่วยจังบางเขมปราบทาอ้อยนองเขาจะช่วยซื้อเตอร์ไอ้ใบวันตรวจสมบัติกินนักละดำใบยืนโรบิทีคอตรวจสมบัติต่างอ้อนั่งบ้าคอตรวจสมบัติต่างอ้อนั่งหายมวยเทียบยมช่องปะเจ๊ะเจ๊ะเล่นจันนะมันโดดขี้จะมวยเนื้อกรมพลบ่ไรเซ็งๆดิอย่าจับนักเขียนเปรียบจมวยนักบ่ไรพอนแนวงานเล่นบัตราเดี๋ยวแนวงานเล่นบัตรากดเมียนกายืดยาวขนงกาสางสองเตะเอาไอ้อาเตติจุนได้ซาตายมีบัตรเศรษฐกิจโอปันใต้กดเมียนได้เมียนตรบจำนะดำใบตกดอสายนะจังกดออดมินบอกบองบองโอนดิก่อนทำเบียนการยืดย้ายทางยืมตัวสกอลให้ยืมเหมือนแม่ตะกอดให้กรมพลเซ็งเซ็งก็คือชูปืนไปห้าจังได้แต่สำคัญกดมินได้เจ็ดสไตล์ได้ปัดประกอบรบรอยรบปอนให้ตากรุบอะไรเยสูสนาถกอดมินตรอบได้ไล่เลงจันนาเนี่ยเซียมรีไปเนาะอัดมีนไอ้นึกน้องได้สองใบได้บันทัดอัดมีนเถอะอันเชื่อมไปเจ้านะเล่นจันนาซีเรียบนู่ขมิ้นสายสลายบองโอนสัตย์เงียดไอ้จมวยแนวงานเล่นในบัตรายจังกรมโยจะลำจังเนี่ยเรื่องเรื่องซีเรียบนี่เพื่อเขยิมเนี่ยเราไม่ออกสังคมทำมันดังช่วยไปเชื่อจนได้ไปที่หน้าไปบัวมันเนี่ยดังใส่ดังได้สาวดังสบอกลุ้นอัดเถอะย่อมทิฏฐานยาโทคัดก็เถิดแต่หายเล่นชนะน้องบอกดอกสายจะมุ่ยปีจีจนได้ดอกเจงก็ได้เหมือนเจงก็ได้เถิดแต่ดอกเถิดแต่หายโดยไล่เล่นชนะตัวใบขมิ้นลอยก็ได้กิจจับดักก็ได้ตรึแต่คลาหันลายตะคัดดำใบจูบจมุ่ยน้องบองโอนจนตรงครัวจูบจมุ่ยยาโทมันอายกิจมาพนมปิงดีขณะกิจมาพนมปิงเบียดเฟอร์ไอ้กำได้เนื้อซึมเรียบก็ได้จังเต้กูแต่เมียนผมโดนเขาตายบ่ตายแค่ซิมเรียบวิ่งนำไป
ชุบจมอยนั่งกันยาท้อชุบจมอยนั่งบอมโอนยืนหายบอมโอนยืนขยมสนมโปดักฮักก้มเกลียวกราดก้มปลาหังสานะก้มหมอยซอขยมบ้านกึศเฉินนะขยมท่าเลยบ่อยจับเล่นจะน่าดักกุ๊กบ้านแต่น่าเราลอยซองยืนนี่มวยตีปีเอาเล่นจะน่าได้แข็งเราลอยตาเราบ้านเราดอกเบี้ยหน้าบ่มองนี่คือก็อัดมองอัดเป็นลุยบ้านได้ขมรงน้องขมรงช็อตบ้าลอยนั่งอันเจยมปัดนั่งยมสั่นทานคนไอ้เนี่ยได้กอดชลอยมือยมชลอยมันเละยมกระดับกอดบ้านยมกระดับจุ่มมีลอยบ้านเมากอดผมบอลโยกะโยกใช้เบียร์นี่ก็ซองอ่ะดูใช้เบียร์ต้องซองอ่ะนี่บาร์ใดทักใช้บอลจุ่มยูยูด้วยบ่มน้องการเตยการเตยการเตยลอยเมนซาร์เลยบ้าลอยเมนซาร์เลยย้อมกว่าลือโซกรมมวยนู้อยู่ไอ้สามเอาย้อมทับบอลเอ้ยกรมย้อมนี่ชิดมาร้อยเลียนดอลลาร์ไอ้กอดปรับย้อมทาแต่หาสับเลียนทำแบบนี้จ้าวนะจับเมย์มาเพย์ปรามเนี่ยให้เล่นจะน่ามาสู้ตะดังไห้มันแม่บอกโอนเนี่ยที่ส่งกบกบมโยจะลำเล่นจะน่าเนื้อซึมเรียบสิ่งเมียนเปะปอนบองโอนสักยึดจมวยนั่งเนี่ยออกยาเล่นหรือบัตราตีบ่าเนี่ยออกยาเล่นหรือบัตรากอดสกมนาคอดนึกใครไปเบนไปที่ยมเลยโดยไล่เล่นจะน่าอะไรเนี่ยใส่กันนู้นเนื้อซึมเรียบนู้นใส่นู้นแต่นักกับพงทองเนี่ยสกมนากับพงทองจังตลอดมาวิ่งย่อมสงสัยแต่ปนังเตย่อมมีแต่ปีอันนัดบองปอนเตนะนั่งไงนัดบองปอนเตให้สมออยเล่นจันนาใจมุกตลอดสายจะบ่อยบองปอนในสิมรีบถูกใบมีนลุยกระดอยอัดลุยกระดอยแต่จุประโยชน์เพียบนะจังหยุดนี่ย่อมสมลายปนังให้สมบรรจบการไล่เขาตรายไอ้จำปรับนักนองขมันดังม้าให้ยมสมออกก้นสมจุบเรียบออกออกเนี่ย